ป๋าแอ่ว ล้านนาเมืองหนาว กับข่าวใส่ไข่ วัดมุงเหมือง เจียงฮาย วัดงามสล้าง พระคลังทองเหลือง วิหารมุงเหมือง พระสองสีตั้ง ประวัติเล่าขานเมินนานกล่าวอ้าง ห่มห้องป้องบังกาดแก้ว หลอดปูนเป้าปืน มันยืนยิ่งแล้ว โฮงหลวงแต่นแก้วคงยัง เละเลยรอบตัด วัดบ่โดนหยัง ฮ้านหอเฮือนปัง ครั้งสงครามอี ตี้ก๊าตี้ขาย วำวายปุ้นปี้ มุ่นไม้บ้านหลีกาดล้ม ระเบิดนักหลาย เจียงฮายต้มต้ม ขุดก่อกูดก้มลงลาน พระองค์ข้ามม้าง ก้ำก๋างวิหาร อยู่ไก๋ภัยมาร คุ้มกั๋นดันปน วัดมุงเหมือง เปิ้นว่ามีความคลาดแคล้วภยันตราย ก็เพราะว่ามีสิ่งศักดิ์สิทธิ์คุ้มกั๋นปกคลุมมุงเหมืองอยู่ คือเมื่อสมัยสงครามโลกครั้งตี้สอง เครื่องบินทิ้งระเบิดก๋างเมืองเจียงฮาย ตี้มีผู้คนหนาแน่นก็คือกาดหลวง เป๋นตี้มั่วคนจุมกั๋น ซึ่งก็อยู่ติดกับวัดมุงเหมืองพอดี ระเบิดลงรอบวัด ตูบกาดฮ้านก๊า โดนไฟไหม้เสียหายหมด ภายในวัดระเบิดก็ลง แต่ก็บ่แตก วัดบ่เป๋นหยังปลอดภัยดี ก็ย้อนบารมีบุญของพระเจ้าสองสี เรื่องพระสองสี กำมีเล่าด้น ว่าด่านตั้งหมน ข้ามตึก เมื่อตับเสิกต๋ำ เข้ายามระทึก คงขังรอดได้ มุงคุ้ม ปัดภัยไล่ป๊น ยกต๋นบังกุ๋ม วิหารโฮงจุม ก้ำกั๋นลานเฝ้า ล้านนาสมัย หลวงหลายยังเบ้า หุ่มแจ้งวับวาว ยิ่งนัก รัศมีเปียว หน้าเหียวนิ่งพัก ขนงวาดกว้าง วงแหวว สังคาติหั่ง ปัดหางเฮียงแถว ตัดป๋ายเปียงแอว ตึกแผวสะดืออี้ พระเจ้าสองสีนั้นเป๋นพระพุทธรูปล้านนาเจียงแสนสิงห์สองปางสมาธิลาภ เนื้อทองสำริดสองกษัตริย์ อายุประมาณ 600 กว่าปี๋ มีรูปลักษณ์สมส่วนงดงาม พระประธานเป๋นศิลปะล้านนาตี้มีรูปแบบสุโขทัยร่วมด้วย ลงฮักปิดทองตึงองค์ งดงามเด่นสง่าอยู่หน้าพระวิหาร ตี้หน้าวิหาร ประธานห่มนี้ แต้นตั้งหั้นมีเครื่องครบ ส่วงซุ่มแจ้งสี หั้นดีนอบนบ จับสมรูปสร้าง เมินมา กะคะกะคะงะ เยียะตั๋วภาษา ติบขลังบังกา ฮั่วกั๋นยันป้อง รอบพระวิหาร เพดานแขวนห้อง ไขว่หั้นปกหอง เกิกนะ กุทิศกถา เกิดกาหวบหะ คงขามขอบกุ้ม กุมภัย วัดเอาสะต้อน ตัดต๋อนสมัย วิถีแนวปาย ใจ๊ตั๋วทำต้าน ข่วงวัดเมื่อหลัง ยืนยังเตี้ยงมั่น อยู่ได้ด้วยหยันเหล่านี้ เรื่องปาฏิหาริย์ เพดานเล่าจี้ คาถาห้ำจี้ หมุงหงำ ปื้นแดงเลือดนก ยกสีตองหลาม เยียะตั๋วเมืองงาม ล้ำเหลืออวดอ้าง พระวิหารแบบล้านนาประยุกต์ เป๋นอาคารสูงยังตังใต้ตังล่างปู๊น เป๋นคอนกรีตเสริมเหล็ก หลังคาซ้อนสามจั้น เยียะแต่งด้วยเครื่องไม้สลักลงฮักปิดทอง ปั้นลมโก้งอ่อนแบบล้านนา จ่อฟ้าฮูปปากนกป๋ายงอน ป๋ายปั้นลมเป๋นฮูปพญานาค ตัดเสาวิหารลุ่มโก่งคิ้ว มีเศียรพญานาคประดับอยู่ บ่ปะตี้ไหนตังใดเปิ้นสร้าง ฮูปใต้ต้นตางลุ่มจั้น โก่งคิ้วข้างเสา ย่องเล่ายิ่งนั้น มีเศียรนาคมั่นตอตำ ก้ำยันหูจ๊าง ยกหลังกอยตำ นกหงส์ลายงาม ก้ำแข็งแฮงได้ ตี้คึดีหลี ยังมีธาตุไก๊ แต้นตั้งพระยาย สี่ทิศ จระนำโขง มั่นองค์เพ่งพิศ งามสมท่ามั่น ยืนเหลียง ทรงจตุรัส ฐานปัดตับเขียง ลดต๋ามแนวเอียง เยื่องกั๋นกำน้อย ย่อลบเหลี่ยมแถว มุมแนวห้องถ้อย นาคเฝ้าท่ากอย กวดขัด ยื่นยกปกหงอน ดึงกอนแตบตัด เยือหัวปาดป้อง โคดม งดงามอย่างจี้ พระเจดีย์กลม ตัดก๋างมนกลม โก้งระฆังคว่ำ ลูกแก้วกอบปี๋ ตึงดีผ่อย่ำ ข้อป้องแน่นงาม แก่นแก๊ก ยอดจั้นฉัตรสูง ขึ้นกุงฟ้าแท็ก สุดป๋ายยื่นจ้ำเมฆา นับมี 30 เมตรต๋ำเวหา โน้มผืนนภา ฟ้าสูงมุงหั้น สีทองคำตึงองค์ พระธาตุนี้เป๋นศิลปะแบบล้านนา ตั้งอยู่บนฐานสี่เหลี่ยมจัตุรัส มีก๋านย่อมุมซ้อนกั๋นสี่จั้น ฮองฮับฐานปัดย่อมุม ถัดขึ้นไปเป๋นเรือนธาตุ มีซุ้มจระนำประดิษฐ์พระพุทธรูปยืนปางเปิดโลกตึงสี่ด้าน พระธาตุทรงระฆังกลม บรรจุพระบรมสารีริกธาตุอยู่ใต้พระธาตุนี้ตวย อรหันตา ศิวลีมั่น โจกต้อนคอนปาน ลาภปบ ป้อก๊านายขาย ผู้ใดนอบนบ จักสมหั่งได้ดังผอง ยกมือโบกควัก นักหลายครัวของ ทรัพย์สินเงินทอง ฮ้องหาปาเข้า สุภาวดี ผู้มีลาภเจ้า นั่งท่ากวกเอาเฮียกทรัพย์ หั่งฮับจับหมาน ปอปันม่วนนับ กืนหลายหมากก้อนกำไฮ นาชาลีติ สีวลีใจ๋ ตี้รอบพระวิหารมีองค์พระสีวลีหื้อไหว้ปู๋จาตวย พระสีวลีเถระเป๋นพระอรหันตังตี้ได้ฮับก๋านยกย่อง ว่าเป๋นผู้ตี้เป๋นเลิศตังเรื่องของโจคลาภ ก็เลยเจื้อว่าใผได้ปู๋จาพระสีวลีแล้วจะได้ฮับโจคลาภ เงินทองไหลมาเทมา อย่างตี้เกยมีผู้ได้ฮับเมื่อสมัยพุทธกาล ก็คือนางกวัก หรือนางสุภาวดี ตี้นางเลื่อมใสศรัทธานับถือพระสีวลีเถระเป๋นอย่างยิ่ง ยกองค์สล่าง พระสังกัจจายน์ ต้องปุ๋มยวงใย คือหลายทองจา อรหันตัง หิมตางเบื้องหน้า แ ตี้เจ้าศรัทธาเปิ้นนัก เมื่อน้อยหน้าใส ผู้ใดก็มัก เลยแป๋งฮ่างอ้วนอืนอู ศรัทธาฮ่ำพ้อง ตึกถองทัดถู ถวายใจ๋จู ฮู้หวันปานอี้ พระสังกัจจายน์ ยองใหญ่อยู่นี่ กราบได้สวัสดิยิ่งละ พระสังกัจจายน์ผู้บรรลุอรหันต์ เมื่อได้ฮับฟังพระธรรมเทศนาของพระสัมมาสัมพุทธเจ้าแล้ว ก็ปฏิบัติสมณธรรมอย่างเคร่งครัด ก็ด้วยฮูปฮ่างงดงามผุดผ่อง เป๋นตี้นิยมเข้าพบถวายกราบไหว้ของบรรดาพุทธศาสนิกชน โดยเฉพาะแม่ญิง เยียะหื้อรบกวนสมาธิ องค์จอมไตรก็เลยอนุญาตหื้อแป๋งฮ่างอวบอ้วนพุงลุ่ย ก็เยียะหื้อครองศีลปฏิบัติธรรมสะดวกขึ้น แต่ก็ยังคงมีศรัทธานักหลายตลอดมา ใผตุ๊ไหว้สากัจจายนะ จักสมหั้งค่อน มีเงิน ตึงมีก้าฮับ ทรัพย์หลายรวยเกิน ก้าขายเจริญ เคิ่นเหลือยังได้ พระสังกัจจายน์เป๋นเทพเจ้าแห่งความสุข ความเจริญรุ่งเรือง ร่ำรวยมั่งคั่ง ด้วยฮูปฮ่างอ้วนท้วม และมีใบหน้าตี้เบิกบานอยู่เสมอ มีความเจื้อกั๋นว่า หากได้กราบไหว้ปู๋จาขอปอนแล้ว จะส่งเสริมหื้อกิจก๋านเจริญรุ่งเรืองก้าวหน้า ประสบความสำเร็จ แล้วก็มีสุขภาพพลานามัยสมบูรณ์แข็งแรง ผู้คนเลยนิยมนำองค์พระสังกัจจายน์ตั้งไว้ปู๋จาในบ้าน อุตตกิจถนน ตำบลเวียงไกล กาดมัวเจียงฮายอยู่ตัด บ่อนฮ้านยานขาย ตั้งยายรอบวัด ตางแผวง่ายหื้อลองไป วัดงามสว่าง พระขลังคงหลาย ยังปงลงลาย ไว้เหียเต้าอี้ ขอลัวะลาลาย ไว้เหียเต้าอี้ เต้านี้สู่กั๋นฟังก่อนแลนายเฮย